이제 그만 잠자리에 드는 게 낫겠어. 얼굴이 많이 고단해 보여. 이러다 큰일 나겠어. 먼저 자. 낮에는 햇빛이 없고 구슬한 빛으로 없고 이 밤에는 뉴욕의 불빛들이 없고 그림을 안 그릴 수가 없네. 아무리 그래도 하루 종일 그림만 그리면 몸이 버텨내겠어? 오늘 20시간이나 그렸어. 시간과 항상 싸운 것만 같아. 우무하던데 세월은 모자라. 질감을 더 맑고 얇게 해볼 테야. 그럼 점들이 더 리드미컬하게 반복돼서 무한히 퍼져나가는 기분이 들 것 같아. 마치 별처럼? 그렇지. 어떻게 알았어? 당신 작품은 당신 공간의 세계잖아. 이 점들만큼 당신의 마음속에 잘 말해주고 있는 게 보이세요. 봐봐, 당신도 그림 같이 그리자니까. 아이고, 농담하지 마라. 난 진지해. 농담하는 거 아니라고 몇 번이나 말해. 됐네요. 나는 평론 쓰는 게 훨씬 좋아. 언젠가 뒤늦게 그림 그려놓고서 왜 이제서야 그림 그리겠냐고 타박이나 하지 마. 그런 날이 오려나. 시간과 싸우지 않아도 돼. 당신 작품은 영원한 시간 속에 서도 될 테니까. 이 시처럼. 광석이 시네. 이 시가 당신의 별로 가는 길잡이가 됐으면 좋겠어. 저렇게 많은 중에서 별 하나가 나를 내려다본다. 알아줄 것 같은 내 손의 세계